އަޅުގަނޑަކީ ކަނދޮޅުދޫ ދޮންބެ އަހުމަދު އިބްރާހީމް. އަޅުގަނޑުގެ ބައްޕަޔަކީ އިބްރާހީމް ހުސޭން، އެހެންވީމަ ކާފަގެ ނަމަކީ ހުސޭން. އަދި ކާފަގެ ބައްޕަގެ ނަމަކީ އަހުމަދު. އެނަމުން އަޅުގަނޑަށް ނަން ކީފަ މިއޮތީ. ދަންނަވަން މިއުޅޭ އެއްޗަކީ، މިހާރު އަޅުގަނޑުގެ އުމުރުން 73 އަހަރު ވީ އިރު، މީގެ ތެރެއިން 31 އަހަރު މަސައްކަތް ކުރެވިފަ މިވަނީ ލަނޑާ އުފެއްދުމުގެ މަސައްކަތުގެ. 40 އަހަރު، 44 އަހަރު ވަރު މިހިރީ ކަނޑުގެ މަސައްކަތްތަކުގަ އުޅެ އުމުރު މިހިސާބަށް އާއިރު، ދެން މިއޮތީ ނަލަންދޫއަށް އާދެވިފަ. ނަލަންދޫ އޮތްގޮތާ، ނަލަންދޫ ރަށަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި ބުރަ މަސައްކަތްތައް. އަޅުގަނޑުމެން އުފައްދާ ވައްތަރުގެ ލަނޑަޔަށް ވިޔަފާރި ދާއިރާގަ ނަން ކިޔަނީ ސޭންޑްފިޝްގެ ނަމުން. އެހެންނަމަވެސް ސައިންޓިފިކް ދާއިރާގެ ނަމަކީ ހޮލޯތޫރިއަސް ސްކެބަރާ ސްކެބަރާ. މި އާއިލާގެ ވައްތަރުތައް ވަރަށް ގިނަ. އެހެން ނަމަވެސް ހޮލޯތޫރިއަސް ސްކެބަރާސްގެ މި ސޭންޑްފިޝްއޭ މި ކިޔާ ވައްތަރު އަޅުގަނޑުމެން ކަލްޗަރ ކުރަނީ. މި ކަލްޗަރ ކުރުމަށްޓަކާ ބްރޫޑް ސްޓޮކުގެ ގޮތުގަ ރައްކާކުރެވޭ އެއްޗެހިވެސް ހުންނަނީ ކޯރުގަ، އަދި ފަހުން ގެނެސް ބޮޑުކުރާ އެއްޗެހިވެސް ދޫކުރެވެނީ ކޯރަށް. ބްރޫޑް ސްޓޮކް ގެންގޮސް، ލެބޯޓްރީގެ އެއްޗެހީގެ ފިރިހެން އަންހެން ހެޗްކުރުވާގެން ބިސްނެގުމަށްފަހު، ބިސްނަގާ ހެޗްކުރުމަށްފަހު ދެން އޮންނަނީ ހެޗަރީ ސްޓޭޖް. ހެޗަރީގަ އަލްގައިގެ ތަފާތު ވައްތަރުތަކުން ފީޑު ކުރެވެނީ. އެއަށްފަހު ޒޫޕްލާންކްޓަންސް، އެއަށްފަހު އަލްގަލް އެކްސްޓްރެކްޓް. ދެން އެހިސާބުން ނިންމާލާފަ ނާސަރީއަށް ބަދަލުވަނީ. ނާސަރީގެ ގާތްގަނޑަކަށް 1 މަހާ 15 ދުވަސް، 2 މަސްވަރު ވީމަ ކޯރަށް ދޫކުރަން ފަށަނީ. ކޯރުގަ ހުރެގެން ބޮޑުވީމަ ދެން ނަގާފަ އެއްޗިހި ޕްރޮސެސްކޮށްފަ އެކްސްޕޯޓަށް ތައްޔާރު ކުރަނީ. ފުރަތަމަ އަޅުގަނޑުމެން އާއިރު ނަލަންދޫ ހަތް ރަށުގެ ގޮތުގަ ބެލެވެމުން އައީ ބައެއް ރަށްރަށް ހުރި އެހެން ފަރާތްތަކަށް ވަރުވާކޮށްފަ ދީފަ. ދެން މިރަށުގެ ބައިތައް ގުޅާލުމަށްޓަކާ 3 އަހަރާ 8 މަސް ވަންދެން ހަތަރު އެކްސްކަވޭޓަރާ ހަތަރު ޑަމްޕް ލޮރީ ބޭނުންކޮށްގެން، 18 ގަޑިއިރު މަސައްކަތް ކުރުމަށް ފަހުގަ މިގޮތަށް މިތަން ގުޅުވާލެވި ތަރައްގީ ކުރެވިފަ އޮތީ. ރަށުގެ ބައިތަކަށް އޭރު ކިޔާ ނަންތަކަކީ ކަނބިލޭގެފާނު ތުނޑި، ސަހަރު، މާފަރު، ގަބުޅިފުށި، މާރަ، އައްފަތިގަނޑު، ކުޅަނދުރުފުށި. މި ގޮތަށް ހަތް ނަން ކީފަ އޮންނަ ތަނެއް މީ. ދެން މީގެ ތެރެއިން ބައެއް ރަށްރަށް އެހެން ފަރާތްތަކަށް ވަރުވާ ދީފަ ހުއްޓަސް، ސަރުކާރަށް މީތި ވަރަށް ރަނގަޅަށް އޭރުގެ ސަރުކާރަށް ތަފްސީލު ކޮށްދިނުމުން، އެހެން ރަށްރަށް ވެސް ނަލަންދޫގެ ބައިތަކެއް ކަމަށް ހަމަޖައްސާ ބިމުގެ ގޮތުން ގުޅާލެވި އެއްރަށެއް ގޮތަށް ހެދިފަ މިހާރު މިއޮތީ. ދެން މިހާރު މި ދެންނެވި ހަތް ރަށަށް ވެސް އެއް ދަތުރެއްގަ ބިމުން ދުއްވާފަ ދެވޭނެ. މި މަސައްކަތް ކުރުމުގެ ވިސްނުން އަޅުގަނޑަށް އައީ، އަޅުގަނޑަކީ ކުރިން ރާއްޖޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ފާނަ ގަނެ، މަސްވެރިން އަތުން ގަނެ އެކްސްޕޯޓް ކުރުމާ ހުއިފިލަނޑާ ފީނާގެންނާ އަދި ޑައިވް ކޮށްގެން ނަގާ އެކްސްޕޯޓް ކުރަމުން އާ މީހަކަށް ވާތީވެ. ދެން އެ މަސައްކަތްތައް ކުރަމުން އާއިރު އިހުސާސް ކުރެވުނު، އަޅުގަނޑުމެން އެއްކުރަމުން ދިޔަ ޑޭޓާތަކުން މި އެއްޗިހި ވަރަށް ބޮޑަށް މަދުވަމުން ދާކަން. އެއާ ގުޅިގެން ހިތަށް އެރީ ކޮންމެވެސް ގޮތަކަށް މި އެއްޗިހި އިތުރު ކުރެވޭނެ ގޮތެއް ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އެގޮތުން އެ ވިސްނުން އިތުރަށް ތަރައްގީވެގެން ދިޔައީ ތައިލެންޑުގެ ޕުކެޓާ، ހޮންކޮންގާ މިހެން އެކި ރަށްރަށަށް ފާނަ ގަތް އިރު، ވިޔަފާރި ބައިވެރިންނާ އެކީ ކުރެވުނު ދަތުރުތަކުން ބައެއް ކަލްޗަރތައް އެތަންތަނުގެ ފެނުމާ ގުޅިގެން މި ޚިޔާލު އައިސް މިކަމުގެ މަސައްކަތް ފެށުނީ. މަސައްކަތް ފެށުމަށްޓަކާ މީގެ ބަޔޮލޮޖީއާ، މީގެ އެންވަޔަރަމެންޓާ، މި ކަންތައްތައް ދަސްކުރުމަށްޓަކާ ގާތްގަނޑަކަށް 2100 އަރުގެ ޑައިވް ކުރެވުނު. މިކަމަށްޓަކާ ސިންގަޕޯރ ނެޝަނަލް ޔުނިވަރސިޓީ ސައިންޓިސްޓުން ގެނެވުނު. އަދި މެލޭޝިޔަން ގަވަމަންޓް ސައިންޓިސްޓެއް، ޑޮކްޓަރ ރިޒްވާން އަބްދުއްރަހްމާން ޝަރީފް އަދި އޭގެ އިތުރަށް އިންޑިއާއިން ހަތެއް ސައިންޓިސްޓުން ގެނެސްގެން މަސައްކަތް ކުރެވެމުން ދިޔަ ދުވަސްވަރު އޭރު އެއީ މަކުނުދޫގެ ފެންބޯހުރަޔާ އެތަނުގަ އެންމެ ފުރަތަމަ މަސައްކަތް ފެށުނީ. އޭގެ ފަހުން ރާއަތޮޅު ބަނޑޭރީގަ. ބަނޑޭރީގަ މަސައްކަތް ފެށުނު އިރު އިންޑިއާ ސައިންސްވެރިންގެ ތެރެއިން ދެ މީހެއް ތިބި. އެހެން އެންމެން އޭރު ވަނީ އަޅުގަނޑަށް ބޭނުންވާ މައުލޫމާތުތައް އެއްކުރުމަށްފަހު ފޮނުވާލައިފަ. ދެން އިންޑިއާ ސައިންސްވެރިންނާ އެކީގަ ކުރެވުނު މަސައްކަތްތަކުގައި ޑޮކްޓަރ ބެނީއާ މަނީ އެމީހުންނާ އެކު ކުރެވުނު މަސައްކަތްތަކުގަ ވެސް ނަތީޖާއެއް ނުލިބި ހަތްވަރަކަށް އަހަރު ދިޔައީ އެއްވެސް ކަމެއް ނުކުރެވި. ދެން އެމީހުން ވެސް އެނބުރި ގައުމަށް ގޮސް، އަދިވެސް އިތުރު ހިތްވަރާއެކީ އަޅުގަނޑު އަމިއްލައަށް ލިބިފަހުރި މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް ކުރެވުނު މަސައްކަތުން ބޭނުން އިރަކު ލަނޑާ ވިއްސާ ބޭނުން ވަރަކަށް އުފެއްދުމުގެ ގާބިލިއްޔަތު ކަށަވަރު ކުރެވުނީ ގާތްގަނޑަކަށް މީގެ 5 އަހަރު ކުރިއަށް. މިހެން ދެންނެވިޔަސް ވެސް މިހާރު އަޅުގަނޑުމެން އެކްސްޕޯޓް ކުރާތާ ގާތްގަނޑަކަށް 17 ވަރަކަށް އަހަރު ވެއްޖެ ލަނޑާ އުފައްދާގެން. ވަރަށް އުނދަގޫ އެތައް އަހަރުތަކެއް ހޭދަ ކުރެވިއްޖެ. ދެން ސަރުކާރުގެ ވެސް އަދި އަމިއްލަ ފަރާތްތަކުގެ ވެސް އެއްބާރުލުން ވަރަށް ފަގީރު ގޮތަކަށް ލިބެމުން ދަނީ. ނުދެންނެވޭނެ އެއްވެސް ހާލެއްގަ ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުން ލިބެއެކޭ. އެހެން ނަމަވެސް، ކުރީގަ މައުމޫނު ދައުރުގަ މިކަން ފެށުނު އިރުގަ ސަރުކާރުގެ އެއްބާރުލުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ލިބެމުން ދިޔަ. އޭގެ ފަހުން އާ އެއްވެސް ސަރުކާރަކުން އެކަށީގެންވާ އެއްބާރުލުމެއް ނުލިބޭ. އެހެން ނަމަވެސް މި މަސައްކަތަކީ އަދި އަޅުގަނޑު ކުރި ކަމަށް ވިޔަސް ވެސް ދުނިޔޭގަ ހަމައެކަނި ކޮމާޝަލް ސްޓޭޖެއްގަ މިކަން ކަށަވަރުކޮށް ކުރެވޭ ތަނަކަށް ހަމައެކަނި އިނީ މިތަން. މިކަމުގެ ހެކިވެރިންކަމުގަ ވޯލްޑް ބެންކާ، އިފާޑާ، އެފްއޭއޯއާ، ޖަޕާނުގެ ޖައިކާއާ މިކަހަލަ އެތައް އިންޓަރނޭޝަނަލް ޖަމުޢިއްޔާއަކަށް މިކަން ކަށަވަރު ކުރެވި އެމީހުން ވަނީ އަޅުގަނޑުމެންނާ މިވާހަކަ ދައްކާފަ. މިއާ ގުޅިގެން ސަރުކާރުން މިރަށް ދައްކާގެންނާ އަދި އަޅުގަނޑު ލައްވާ ޕްރެޒެންޓޭޝަން ހަދާގެން ފިޝަރީޒް މިނިސްޓްރީގަ ދީގެންނާއެކު ސަރުކާރަށް 22 މިލިއަން ވޯލްޑް ބެންކުން އަދި އިފާޑުން 17 މިލިއަން، ޖަޕާނުގެ ޖައިކާއިން އެތައް މިލިއަން ޑޮލަރެއް މިކަހަލަ އެތައް ޖަމުޢިއްޔާތަކުން މިއާ ގުޅިގެން އެހީތައްވެސް ވަނީ ލިބިފަ. އެހެންނަމަވެސް ސަރުކާރުތަކުން މިކަން ކުރިއެރުވުމަށޭ ކިޔާފަ ހަމަ ކުރި އެއްވެސް ކަމެއް ނޯންނާނެ. މި ކަންތައްތައް މިހެން ހުރުމާ ގުޅިގެން އަޅުގަނޑުގެ މި ފިކުރު އައީ ޓުއަރިޒަމް ނޫން އެހެން ކަންތައްތަކެއް ކޮށްގެން ދިވެހިން ދިރިއުޅޭނީ ކިހިނެއްތޯއޭ. ޓުއަރިޒަމަކީ ކޮންމެ ގޮތެއްގަވެސް ދުނިޔެއަށް ދިމާވާ ހާލަތަކުން އަމިއްލަ ބާރެއް ނެތި ނެތިގެން ހިނގާދާނެ އެއްޗެއް. މިހެން މިދެންނެވީ އެ މަސައްކަތަކީ ސިނާއަތެކޭ ބުންޏަސް އެއީ އެހެން މީހެއްގެ ދެފައިން ތިމާ ހިނގަން އުޅުން ކަހަލަ ކަމެއް ކަމަށް ސިފަވެގެން މި މަސައްކަތުގަ އަޅުގަނޑުމެން އެއްބާރުލާފަ ހިތްވަރާއެކީގަ ކުރިއަށް މިހިސާބަށް އައިއިރު 32 އަހަރު ވީއިރު ކުރިން ދިމާވެ ހުރި ކަންތައްތަކުން އެބަ އިނގޭ، ދުނިޔޭގެ ތާރީޚާ އަދި ރާއްޖޭގެ ތާރީޚާ އޭރު ހިނގާފަ ހުރި ކަންތައްތަކާ މިހާރު ހިނގަމުންދާ ކަންތައްތަކަށް ބަލާއިރު މީ ވަރަށް ކުރުން މުހިއްމު ކަންކަން ކަން. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގަ މީ މުހިއްމު ކަމަކަށް ނުވެ، އެތައް ބަޔަކު މިތަނުގެ ރިސޯޓް ހަދަން ހުށަހަޅާ، އެކަމަށް ފޯސް ކުރެވެމުން ދާތީ، ޚާއްޞަކޮށް ސަރުކާރުން، މިދިޔަ ސަރުކާރުން 4 އަހަރު ވަންދެން އަޅުގަނޑުމެންގެ ލައިސަންސްތަކާ ހުރިހާ ހުއްދަތަކެއް ހިފަހައްޓާ މަސައްކަތް ހުއްޓުވާފަ އޮތުމުގެ ސަބަބުން ވަރަށް ގިނަ ދަތިތަކާ ކުރިމަތިލާން ޖެހުން. އެހެން ނަމަވެސް، މިހާރު ދެން އެހެން ބޭރު ގައުމުތަކުގަ މި މަސައްކަތް ކުރުމުގެ ޝައުގުވެރިކަން ވަރަށް ބޮޑުވެގެން ބައެއް ސަރުކާރުތަކުން އަޅުގަނޑަށް ދައުވަތު ދީގެން އެކަމަށްޓަކާ ދަތުރުތައް ވެސް ވަނީ ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ ލަސްނޫން މުސްތަގުބަލެއްގަ މިތަން ރިސޯޓު ހަދަން ބޭނުންވާ މީހުންނަށް މިތަން ހުސްކޮށްދީފަ، އަޅުގަނޑުމެންނަށް ދެވޭނެ މަގު މިވަނީ ތަނަވަސްވެފަ. އަދި މިދިޔަ ސަރުކާރުން ދެފަހަރެއްގެ މަތިން ރިސޯޓް ހަދަން މިރަށް އިއުލާން ކުރިއިރުވެސް، އެއްބާރުލުން ދިނުމުގެ ގޮތުން އަޅުގަނޑު ވާނީ، އަޅުގަނޑަށް ދޭންޖެހޭ ބަދަލު ފަހުން ދިނަސް އެންމެ ރަނގަޅު ކަމަށް ބުނެ، ސަރުކާރާ އެކީގަ އެގްރީމެންޓު ކޮށްގެން މިރަށް ރިސޯޓް ހަދަން އިއުލާން ކުރެވުނީ. ދެފަހަރަށް އިއުލާން ކޮށްގެން ވެސް ރިސޯޓް ހަދާނެ ބަޔަކު ނުލިބުމުގެ ސަބަބުން މިހާތަނަށް ރިސޯޓެއް ގޮތުގަ މިތަން ފެންނަން ނެތިފަ މިއޮތީ. ކޮންމެ ގޮތެއްގަވެސް ދިވެހިން ބޭނުންވަނީ ރިސޯޓު. ދިވެހިންގެ ވިސްނުމަކީ ރިސޯޓު. ދިވެހިންގެ އިންކަމަކީ ރިސޯޓުން ނޫނިއްޔާ ކަށަވަރު ނުކުރެވޭނެ އެއްޗެއް ކަމަށް ގިނަ މީހުންގެ ވިސްނުމުގަ ހުއްޓަތީވެ، މިފަދަ ވިސްނުންތަކަކީ ރާއްޖޭގަ ހިނގާނެ ކަންކަން ކަމަށް ނުވާތީވެ، އުފެއްދުންތެރި ވިސްނުންތައް ހުރި ގައުމުތަކަށް ބަދަލުވުމުގެ ފުރުސަތު އޮތުމާ އެކީގަ އިރާދަކުރެއްވިއްޔާ، ވަރަށް އަވަސް މުސްތަގުބަލެއްގަ އަޅުގަނޑުމެން ރާއްޖެއިން ބޭރުގަ ޚާއްޞަކޮށް އަރަބި ބައެއް ގައުމާ އެނޫން ވެސް ތަންތަނުގަ މި މަސައްކަތް ކުރެވޭނެ މަގު މިވަނީ ހުޅުވިފަ. ވޭތުވެދިޔަ ސަރުކާރުގެ ފިޝަރީޒް މިނިސްޓަރ ހުސެން ރަޝީދު ހަސަނު ވެސް އަޅުގަނޑަށް ސިލޯނުގަ ހުރެގެން ސިލޯނުގެ ފިޝަރީޒް މިނިސްޓަރާ އެކު ގުޅުއްވާ ވިދާޅުވީ މިކޮޅަށް ބަދަލުވަން ވީ ނޫންހޭ. އަޅުގަނޑު ދެންނެވި ދެން އަޅުގަނޑު ވިސްނާފަ ސިލޯނަށް ވިޔަސް އެހެން ތަނަކަށް ވިޔަސް ދާން ހަމަޖެހޭ ތަނަކަށް އަޅުގަނޑު ހިތްފަސޭހަވާ ގޮތަކަށް ތިކަން ކުރާނަމޭ. މިފަދަ މަސައްކަތްތައް މީ މުހިއްމު ކަންކަން ކަމުގަ އަޅުގަނޑަށް ކަށަވަރު ކުރެވެނީ، އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާއަށް ބަލާއިރު، އަދި އަޅުގަނޑުމެންގެ ކާބަފައިން ދިރިއުޅެފަ ހުރި ގޮތަށް ބަލާއިރުގަ، ދިވެހިރާއްޖޭގެ ދަނޑުވެރިކަމާ، ދިވެހިރާއްޖޭގެ މަސްވެރިކަމާ، ދިވެހިރާއްޖޭގަ ފޭރާން އުފެއްދުމާ، ދިވެހިރާއްޖޭގެ ބޯޓު ބިލްޑިން، ދޯނި ބަނުމާ، މިހެން ގޮސް ފަރުނީޗަރ ހެދުމާ، ހުރިހާ ކަމަކީ ދިވެހިން އަމިއްލައަށް ކުރަމުން އާ ކަންތައްތަކަކަށް ވާ އިރު، އެއްވެސް މަސައްކަތެއް ދިވެހިންގެ ގޮތުގަ ދެމެހެއްޓިފަ ނެތަތީވެ، ހިތްވަރުލާފަ މިކަމުގެ ތެރެއަށް އަންނަން ޖެހުނީ. މިދެންނެވި ތަޖުރިބާތައް ހުރުމާ އެކީގަ، ދިވެހި ދަނޑުވެރިކަމާ ދިވެހި މަސްވެރިކަމަކީ ދިވެހިރާއްޖޭގެ ދެމިއޮތުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީވެ، މި މަސައްކަތުގަ މިހާ ހިތްވަރާ އެކީގަ ހުރިހާ ގޮންޖެހުންތަކަކާ ކުރިމަތިލަމުން މި ހިސާބަށް އަންނަން މި ޖެހުނީ. އަމިއްލަ ތަޖުރިބާއަށް ބަލާއިރުގަ ކުރީގެ އަޅުގަނޑު ބައްޕަމެންނާ އަދި މީހުން ވާހަކަދައްކާ ގޮތަށް ބަލާއިރު، ދެވަނަ ބޮޑު ހަނގުރާމާގެ ދުވަސްވަރުވެސް ރާއްޖޭގެ ބޮޑުބައެއް ގައިމުވެސް ކަނދޮޅުދޫގެ އޭރުގެ އާބާދީ 2800 900 މީހުންނަށް ހަނގުރާމަ ނިމުނުއިރު ތިރިވެގެން ދިޔަ، ކެއުންބުއިމުން ދަތިވުމުގެ ސަބަބުން. ދާދި އިހަކަށް ދުވަހަކު ކުރުކޮށް ދަންނަވަންޏާ ދިމާވި ކޮވިޑުގެ މައްސަލަ، އޭގެކުރިން ދިމާވި ސާސް ރޯގާގެ މައްސަލަ. މި މައްސަލަތަކުން ވެސް ވިސްނާ އިބުރަތް ހާސިލް ކުރާ ނަމަ، ޓޫރިޒަމަކީ ކޯންޗެއްކަން، އަމިއްލަ މަސައްކަތް، މަސްވެރިކަން ފަދަ އަދި ދަނޑުވެރިކަން ފަދަ މަސައްކަތް ކޮންމެހެން ވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ ރާއްޖޭގަ އޮތުމަކީ މުހިއްމު ކަމެއްކަން ވިސްނާ ކޮންމެ ބޭފުޅަކަށް ވެސް ވިސްނިވަޑައިގެން ދާނެ. މިހެން މި ދަންނަވަނީ 70ގެ އަހަރުތަކުގަ އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގަ 65އަކާ 70އާ ދޭތެރޭ އަޅުގަނޑު ހަނދާންވަނީ، ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓު ހުއްޓިގެން، ސިލޯނަށް ދިމާވި މައްސަލަތަކެއްގަ ދިވެހިރާއްޖޭގެ ހިކިކަނޑުމަހާ، ބުރިމަހާ، ކަށިކުނޑިއާ އޭރު އެކްސްޕޯޓް ކުރެވުނު ހުރިހާ އެއްޗެއް ހުއްޓާލުމާ ގުޅިގެން، ދިވެހިންނަށް ކާން ބޯން ލިބޭނެ އެއްވެސް ގޮތެއް ނެތި ސަރުކާރުން ޒުވާރިއާ އެނޫން ވެސް ބައެއް ކަހަލަ އެއްޗެހި ހޯދާގެން މީ އަޅުގަނޑުގެ ހަނދާނުގެ ހިކި ކަންކަން. އެކަންކަން ވަމުން ދިޔަ އިރު، ދެން އަޅުގަނޑުމެން ކަހަނބު ހިފާގެންނާ މިޔަރު އުރަހަ އެކްސްޕޯޓް ކޮށްގެން ފަރުތަކާ ކަނޑުތައް ފީނާގެން ބައެއް ކަހަލަ ގޮތަކަށް އޭރު ހަނދާންވާ ގޮތުގަ މޫންލައިޓް ނޫސް ނެރެނީ، ސާކުރާ ނައީމް ކަންނޭނގެ އެޑިޓަރަކީ. އޭނަ ލިޔެފައި ނޫހަށް ބަލާއިރުވެސް ކަނދޮޅުދޫ މީހުން މަސައްކަތް ކުރި ގޮތާ، އެމީހުން ދިރިތިބި ގޮތާ އެނގެން އޮންނާނެ. މަސްވެރިކަމުގެ ހުރިހާ އެއްޗެއް އެކްސްޕޯޓު ނުކުރެވި ސިލޯނުން އެއްޗެހި ނުގަންނަން ފެށުމާ ގުޅިގެން މިދެންނެވި މަސައްކަތްތަކުގަ އަޅުގަނޑު ރާއްޖޭގެ އެތަން މިތަނަށް ދަތުރު ކުރިއިރު، ރަށްރަށުގެ ހާލަތު ފެންނަމުން ދިޔަ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ދެވުނު ބައެއް ފަޅުރަށްރަށާ އަދި ނޫނަތޮޅުން ޚާއްޞަކޮށް ވެލިދޫއަށް ދިޔައިރު، ހަސަން ގާސިމް ކަހަލަ ބޭފުޅުން އަޅުގަނޑަށް ދެއްކެވި ގާތްގަނޑަކަށް ހައެއްކަ މީހުން ތިބި އަތޮޅު ކޮމިޓީގެ އެހީގަ މަރުފަނި ޖައްސާ ހާލުގަ ރޯފަނި ގިރާގެން ޖައްސާފަ ކާނެ އެއްޗެއް ނެތި. ދެން އެމީހުން އެދުނު އަޅުގަނޑުމެން ދޯނީގަ ހުރި ބައެއް ވެލަޔާ އެއްޗިހި ރައްޔިތުންނަށް ދޭން. އަޅުގަނޑުމެން ދިނިން އެއްޗިހި. މިހިސާބަށް ރާއްޖޭގެ ކަންތައްތައް އެތައް ފަހަރަކު އާސް އޮތް އިރު، އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަމާ، އަޅުގަނޑުމެންގެ މަސައްކަތަކީ ކޮންމެހެން ވެސް އޮންނަން ޖެހޭ އެއްޗެއް. މިއަދު މިދަނީ ރާއްޖޭގެ ބޯފެނާ، ރާއްޖޭގެ ބެކަޕްތައް ނެތެމުން. މިދެންނެވީ ފުޑް ސެކިއުރިޓީއެއް ނެތް، ބޯފެނުގެ ސެކިއުރިޓީއެއް ނެތް. ދެން އެންވަޔަރަމެންޓޭ ކިޔާގެން ރިޕޯޓްތައް ހަދާ އިރުގަ ފެންފަށަލައެއް ވާގޮތާ ރެއިން ވޯޓަރ ކަލެކްޓް ނުކުރެވިއްޖިއްޔާ، ނުވަތަ ޑިސެލިނޭޝަން ޕްލާންޓްތައް މަސައްކަތް ނުކުރެވޭ ހާލަތެއް އަތުވެއްޖިއްޔާ، ބޯފެނަށް ކިތައް މީހުން މަރުވާނެކަން ވިސްނަވަޑައިގަންނަވާ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަމަކީ ދޫކޮށްލެވެން ނެތް އެއްޗެއް ކަމުގަ ވިސްނާފަ ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް ސަރުކާރާ އާންމު ވިސްނުން މިއޮތީ ބަދަލުވެފަ. އެހެންވީމަ މިފަދަ ގައުމެއްގަ މިކަހަލަ ކަންތައްތަކާގެން ކުރިއަށް ދިއުމުގެ އުއްމީދަކީ ކުރެވެން ނެތް އެއްޗެއް ކަމަށް ވިސްނޭތީވެ މި ވާހަކަތައް މި ދަންނަވާލީ.